ดีจ้าพี่น้องสุผู้สุคน สบายดีกันบ่จ้า มาเด้อจ้าเด้อ เบิ่ง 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 พี่น้องเบิ่ง ส้มตำหมูทอด เป็นครั้งแรกที่ข้อยทอดหมู กรอบ น้ำมันบ่กระเด็น เดี๋ยวงวดหน้าสิเฮ็ดให้เบิ่งเด้อจ้าเด้อ สิเฮ็ดให้เบิ่ง อันนี้ก็เป็น มันเป็นหมูเป็นก้อนมาแม่จ้า หมูเป็นก้อนมา เอาส่วนที่เป็นหนังน่ะมาทอด เอาส่วนที่เป็นเนื้อน่ะมาหมักแล้วก็ทอด นะจ้ะ เป็นคือจั่งหมูแดดเดียวละ บ่ได้ตากแดดดอกอันนี้ อันนี้เอาผึ่งไว้มื้อหนึ่ง เดี๋ยวเบิ่งว่ามันกรอบดีปานใด ข้อยคิดว่ามันกรอบพี่น้อง ข้อยคิดว่ามันกรอบจ้ะ เบิ่งเด้อ เห็นบ่ กรอบ เดี๋ยวสิเฮ็ดวิธีทำให้เบิ่งเด้อจ้ะเด้อ เดี๋ยวสิลงคลิปให้เบิ่ง มื้อนี้ทดลองซื่อๆ น้ำมันบ่กระเด็นเลย เฮ็ดง่าย น้ำมันบ่กระเด็น สุดยอดพี่น้องเอ้ย มาเลยจ้า แป๊บนึงจ้ะ ไมโครโฟน เฮ็ดง่ายกรอบ พี่น้อง เดี๋ยวข้อยสิเฮ็ดวิธีทำให้เบิ่งเด้อจ้ะเด้อ เดี๋ยวสิลงคลิปให้เบิ่ง มื้อนี้ทดลองเบิ่งซื่อๆ สุดยอดเลย น้ำมันบ่กระเด็นจักแอะพี่น้องเอ้ย ทั้งง่ายทั้งแซ่บ ของข้าวเหนียว อันนี้ก็หมักแซ่บแซ่บพี่น้อง สัมฤทธิ์ผลทุกอย่างเลยมื้อเนี่ย งามงาม แซ่บ ใส่เครื่องเทศ หาแนวมานั่งกินซุมกันเด้อจ้ะพี่น้องเอ้ย ออกมาเกินคาดจ้ะ หมูกรอบข่อยเกินคาดพี่น้องเอ้ย ส้มตำนัวนัวพี่น้องเอ้ย แซ่บ มีแต่แนวแซ่บๆ หมักแล้วก็ทอดเลยจ้ะ บ่ได้ตากแห้ง แซ่บ สุดยอด สิเฮ็ดคลิปให้เบิ่งเด้อจ้ะเด้อ เฮ็ดง่าย น้ำมันบ่กระเด็นพี่น้อง แซ่บแฮง หนังกรอบ เนื้อนุ่ม แซ่บ เฮ็ดผัดคะน้าหมูกรอบก็แซ่บเนาะจ้ะเนาะ ผัดกะเพราเนาะ ผัดกะเพราหมูกรอบก็แซ่บ สำริดผลครั้งนี้จ้ะ โทษค่ะ ครับ อันนี้ก็แซ่บ แต่ว่าหมูกรอบมันเข้ากันกับส้มตำเนาะจ้ะเนาะ อันนี้มันมีรสชาติอยู่แล้วเนี่ย ต้องกินแบบ กินแต่มันเปล่าๆ กับข้าวเหนียวแม่จ้ะ อันนี้ข้อยก็มักอยู่ แต่ว่าบ่ได้มักรสจัดแฮงสินะ มันสิเข้ากันกับส้มตำ เอารสดีโอบ ก่อนไปทอดนะ แซ่บ นัวพอดี เข้ากับส้มตำแฮง บ่กระเด็นจักหน่อยเด้อจ้ะเด้อ น้ำมันแหม ทีแรกข้อยย้านมันกระเด็น สิเฮ็ดให้เบิ่งพี่น้องเอ้ย อันใดที่มันแบบว่าเป็นประโยชน์เนาะ อยากให้พี่น้องได้เห็นนำ แล้วเลยเฮ็ดกินจั่งซี้แหมจ้ะ เฮ็ดกินเฮ็ดขายแล้วแต่ เฮ็ดแล้วก็ผัดกะเพรากิน ผัดใส่หยังก็ฮะ คะน้าหมูกรอบ อิ่มไหมจ๊ะ อิ่ม กระเพาะข้อย คือบรรจุได้หน่อยแท้หึ แซ่บ แซ่บ ข้อยก็สิปิด เอาคิงฟิล์มปิดดีๆ เอาเข้าตู้เย็นไว้จ้ะ ถ้าเอาเข้าตู้เย็นไว้ ส้มตำมันยังคงรสชาติเดิม ตอนสุดท้าย โอ้ย อิ่มแฮงพี่น้องเอ้ย แซ่บ แซ่บนัว ฝนตกเด้อจ้ะมื้อนี้ มื้อนี้วันอาทิตย์ โอ้ย อิ่มพี่น้องเอ้ย อิ่ม แซ่บ แต่ว่าอิ่มแล้วจ้า ขอบคุณพี่น้องสู่ผู้สู่คนนะจ้ะเด้อ เดี๋ยวงวดหน้าข้อยสิเฮ็ดวิธีทำให้หมู่เจ้าเบิ่งพี่น้อง หมู่เจ้าสิได้ไปเฮ็ดกินแซ่บๆ เฮ็ดกินเฮ็ดขายแล้วแต่จ้า น้ำมันบ่กระเด็น เฮ็ดง่าย น้ำมันบ่กระเด็นพี่น้อง บ่ต้องย้าน บ่ต้องย้านมันแตกโปะเปะโปะเปะ บ่แตก ข้อยก็ซังคือกัน เวลาทอดหมูทอดหยังแล้วน้ำมันกระเด็นน่ะพี่น้อง อันนี้สุดยอดเลยจ้ะ เดี๋ยวสิบอกวิธีทำเด้อ สิเฮ็ดให้เบิ่งเป็นคลิปเลย พ้อกันคลิปหน้าจ้า ขอบคุณค่ะ